늦은 저녁이었다. 창문에 비친 불빛은 노랗고 바닥에 누운 작은 반려견은 조용히 숨을 고르고 있었다. 테이블 위 컵 가장자리엔 물방울이 맺혀 있었고 그 방울이 한 번 떨어질 때마다 마음속 어딘가도 작게 흔들리는 듯했다. 결혼한 지 그리 오래되지 않은 두 사람은 이 집에서 서로의 일상을 나누고 있었다. 서랍엔 서로의 양말이 섞여 있었고 냉장고엔 서로의 취향이 절반씩 들어 있었다. 평일의 피곤함, 주말의 늦잠, 소소한 농담과 같은 것들이 그들의 삶을 이루고 있었다. 하지만 평온은 아주 얇은 유리 같아서 모난 말 한 조각만으로도 금이 가곤 했다. 빈 컵을 바라보며 나는 생각하고 있었다. 우리는 언제부터 균열 위를 걸어왔던 걸까? 처음 그들과 마주했던 날 공기는 이상하게도 무거웠다. 내가 문 앞에서 인사를 하는 동안 집안 어딘가에서 식탁 그릇 부딪히는 소리가 건조하게 울렸다. 자리로 안내받아 앉았을 때 의자의 다리가 바닥을 긁는 소리가 길게 끌렸다. 그 소리는 환영이 아니었다. 손에 들린 접시를 내려놓자마자 누군가의 시선이 내 손끝을 스쳤다. 나는 그저 도왔을 뿐인데 도와야 하는 이유를 증명하라는 공기가 있었다. 말을 걸면 대답이 돌아오지 않는 순간들이 이어졌다. 마치 내 문장이 이 집의 공기에서 꺼지도록 설계되어 있는 것 같았다. 나는 그날 밤 돌아오는 차 안에서 아무 말도 하지 못했다. 차창에는 불빛이 흘러갔고 그 불빛 사이사이에 내 마음의 울컥임이 잠깐씩 비치고 있었다. 그날은 모두가 좀 예민했어. 원래 처음엔 그럴 수 있잖아. 그 말은 애써 부드럽게 껴맞춘 천처럼 들렸다. 하지만 그 얇은 천 아래엔 단단한 돌멩이가 있었다. 내가 밟을 때마다 발바닥이 아려오는 그 모난 돌멩이. 나는 고개를 끄덕였고 그도 조심스레 웃었다. 그 웃음이 좋았다. 그래서 괜찮아질 거라고 믿는 쪽을 선택했다. 시간이 조금 더 흘렀다. 서랍과 냉장고에 더 많은 것들이 섞였고 집안엔 작은 반려견의 장난감이 굴러다녔다. 우리의 발바닥은 자주 그 장난감을 밟았고 가끔씩 우스운 비명을 질렀다. 우리는 비슷한 시간에 일어나 비슷한 시간에 잠들었다. 수입도 큰 차이 없이 맞춰 흘렀고 지출은 서로가 납득 가능한 선에서 묶였다. 이렇게 균형을 맞춘 삶이라면 바깥의 바람쯤은 충분히 버틸 거라 믿었다. 하지만 바람은 늘 같은 방향으로만 불지 않았다. 문이 열릴 때마다 익숙한 차가움이 따라 들어왔다. 집안에서 반갑지 않은 벨소리가 울리는 날들이 있었다. 아주 가끔 아무 일도 없는 평일 저녁에도 왜 안부를 묻지 않느냐며 다정과 명령 사이 어딘가의 말투가 건너왔다. 못 들은 척을 하면 무례가 되고 듣고만 있으면 수능이 되었다. 대답을 하면 말이 길어졌고 대답하지 않으면 기분이 상했다. 적당함이 허락되지 않는 대화 속에서 나는 점점 말수를 잃어갔다. 말을 줄인다는 건 말을 아끼는 게 아니라 마음을 닫는다는 뜻에 가까웠다. 시골길을 몇 시간이나 달려 도착한 날이면 문턱을 넘자마자 일의 목록이 펼쳐졌다. 과일을 씻고 칼을 잡고 모양을 맞춰 담고 상을 차리고 빈 접시를 그때그때 치우고 설거지통에 물이 가득 차면 조용히 새물을 받아 처음부터 다시 내 이름은 부르지 않아도 상관없었다. 손짓이면 충분했다. 누군가의 시선이 접시의 얼룩을 따라가면 나는 그 얼룩을 내 책임처럼 닦아야 했다. 아이들이 울면 나는 자연스럽게 아이들을 안았다. 웃음을 보여주고 부드러운 소리로 달랬다. 그러는 동안 어른들의 대화는 내 어깨 위로 지나갔다. 이야기는 가까이 있었지만 내 자리는 늘 조금 바깥이었다. 그냥 좀 분위기 봐가면서 하면 되지. 어차피 다들 고생이야.
그 말의 맨 끝은 달콤했지만 처음 한 모금은 유난히 쓰게 느껴졌다. 나는 반말로 대치급을 받는 것보다 존댓말로 담담히 배제되는 게 더 아프다는 걸 배웠다. 침묵은 때로 욕설보다 깊게 파고들었다. 나는 어느 순간 핸드폰 메모장에 말을 적어두기 시작했다. 잘하고 싶지 않은 게 아니라 잘하고 싶어서 하는 말이라는 걸 스스로라도 잊지 않기 위해서였다. 그러던 어느 날 작은 일이 어쩐지 크게 느껴졌다. 누군가는 내가 빛나는 옷을 입지 않았으면 좋겠다고 했다. 누군가는 내가 웃지 않았으면 좋겠다고 했다. 누군가는 내가 눈을 맞추지 않았으면 좋겠다고 했다. 웃음은 오해를 부르고 눈맞춤은 잘난 척이 되고 침묵은 거만이 되었다. 무엇을 하든 틀렸고 틀리지 않으려면 더 작은 사람이 되어야 했다. 나는 결국 그 말들을 조용히 끊었다. 저도 사람이에요. 대접을 바라지 않아도 무시는 어렵습니다. 그 말은 생각보다 조용하게 나왔다. 그리고 예상보다 큰 파문을 만들었다. 한동안 식탁 위 수저 소리만 들렸다. 기침 하나, 물컵 내려놓는 소리 하나까지도 크게 들렸다. 그날 밤 우리는 그 집에 머물렀다. 밤 공기가 차가웠다. 담요 끝을 두 손으로 꼭 잡고서야 겨우 잠이 들 수 있었다. 나는 내게 묻곤 했다. 내가 참지 못하는 사람일까? 상황을 다르게 보는 사람일까? 어떤 답도 완벽하지 않았다. 다만 확실한 건 심장이 자주 쿵 내려앉는다는 사실이었다. 아무 일도 없는 오후에도 숨이 가빠지는 순간이 찾아오곤 했다. 창문을 활짝 열어 바람을 들이면 그 바람에 마음까지 정리될 것 같았다. 하지만 공기는 들어오고 마음은 늘 안쪽 어딘가에 남았다. 작은 반려견이 내 무릎 위로 올랐다. 그 온기는 확실했다. 내가 아직 여기 살고 있다는 좋은 증거 같았다. 내 쪽 가족은 달랐다. 그들은 조심스레 묻고 길게 기다렸다. 어떤 날엔 아무 말도 하지 않았지만 그건 무관심이 아니라 존중에 가까웠다. 식탁 위에 국이 식어가도 그들은 내 입을 먼저 보았다. 말이 준비되지 않았으면 그냥 밥 맛있게 먹자는 눈빛을 주었다. 나는 거기서 겨우 숨을 고르고 다시 일상으로 돌아오곤 했다. 장마 뒤 여름 한가운데 우리는 한 부부와 술자리를 가졌다. 잔이 몇 번 부딪히고 안주가 반쯤 비어갈 즈음 말은 어쩔 수 없이 흘러갔다. 나는 조심스럽게 꺼냈다. 남의 집 이야기는 가벼운 농담으로 시작해도 내 이야기로 들어가면 자꾸만 무거워지는 법이었다. 그럼에도 말하고 싶었다. 말을 꺼내지 않는다는 건 가끔 나를 모른다는 뜻이 되니까. 나는 요즘 조금 힘들어. 가끔 내 자리가 없는 것 같아서. 네가 거기서 한 게 뭐가 있어? 말은 길 필요가 없었다. 그 한 문장이 자리의 모든 소리를 지워버렸다. 잔의 물기가 금세 말랐다. 공기가 갑자기 가벼워졌다가 곧바로 너무 무거워졌다. 나는 고개를 들지 못했다. 그가 내 마음을 모른다는 게 아니라 알아주고 싶지 않다는 뜻으로 들렸기 때문이었다. 집으로 돌아가는 길 라디오에서 옛 노래가 흘렀다. 핸들 위 그의 손이 한 번 떨렸고 어둠은 깜빡이는 신호등 아래서 잠깐씩 색을 바꾸었다. 나는 팔꿈치를 무릎에 괴고 손바닥으로 이마를 눌렀다. 그때 작은 반려견이 조수석에서 몸을 일으켜 내 손등에 얼굴을 비볐다. 따뜻했다. 참 다행이었다. 이별을 생각하는 건 의외로 조용한 일이다. 큰 울음소리도 소란스런 다툼도 필요 없다. 그저 평소처럼 물을 마시고 평소처럼 불을 끄고 평소와 똑같이 침대에 누워 천장을 보는 것. 그 사이사이에 아주 작은 결심이 끼어들어 자리를 지키는 것. 나는 아주 오랜만에 내 안의 나를 떠올렸다. 사랑하기 전에도 있었고 사랑 속에서도 사라지지 않았던 나.
인내라는 이름으로 자꾸만 한쪽으로 밀어두었던 나. 그날을 다시 꺼내오려면 지금의 우리에서 몇 가지를 내려놓아야 했다. 나 내일은 내 마음을 지키는 말을 할 거야. 그게 꼭 이런 방식이어야 해? 나는 오래 참았고 내가 오래 모른 척했어. 이제는 서로를 위해서라도 달라져야 해. 우리 대화는 길지 않았다. 대신 뒤척임이 길었다. 머리맡의 시계 초침은 정확히 제 시간을 갖고 우리의 한숨은 그 시간을 잠깐씩 멈추게 했다가 다시 보내주었다. 아침이 오면 보통의 하루가 다시 시작되곤 한다. 커피를 내리고 빨래를 돌리고 출근 준비를 한다. 하지만 그날 아침엔 커피를 내리는 손이 잠깐 멈췄다. 거품이 살짝 꺼지고 방 안의 향이 한결 옅어졌다. 나는 문자로 짧게 말하고 이메일로 꼭 필요한 말들을 정리하고 한 장의 종이에 내 마음의 문장을 옮겼다. 지우고 쓰고 다시 지웠다. 정확함이 필요했다. 감정은 풍부해도 좋지만 선택은 정확해야 했다. 나는 그 종이를 접어 가방에 넣었다. 종이의 모서리가 가방 안쪽 천을 쓸고 지나가는 감촉이 분명하게 느껴졌다. 사람은 자기 자신을 지키기 위해 어쩔 수 없이 무뚝뚝해지는 때가 있다. 그게 이기적이라면 나는 기꺼이 이기적이기를 택하고 싶었다. 오랫동안 타인의 온도로 살아온 몸을 다시 내 온도에 맞추는 일. 손에 쥔 것이 고작 작은 용기 한 줌이라 해도 그것만으로도 충분히 바뀌는 것들이 있다. 나는 그의 가족과 마주 앉았다. 식탁 위 물컵에 비친 내 얼굴은 낯설지 않았고 재빨리 스쳐가는 감정들은 더 이상 나를 밀어내지 않았다. 나는 목소리를 낮추고 단어를 골라 말했다. 감정은 줄이고 사실을 앞세웠다. 내가 무엇을 견뎠고 무엇을 바랐는지, 무엇은 받지 못했고 무엇은 앞으로도 받지 않을 건지. 그들은 잠시 조용했고 누군가는 어색한 기침을 했다. 누군가는 고개를 들었고 누군가는 고개를 숙였다. 그때서야 나는 알았다. 말은 늘 너무 늦게 오지 않는다. 때로는 지금이 가장 빠른 때라는 걸. 그렇게 불편했구나. 네. 그렇지만 누구를 원망하러 온 건 아니에요. 그저 제 자리를 확인하러 왔어요. 그 자리의 공기가 아주 조금 바뀌었다. 바닥도 의자도 접시도 다 똑같았지만 나를 바라보는 눈빛의 방향이 반뼘만큼 이동한 느낌이었다. 어떤 마음은 끝까지 움직이지 않는 것처럼 보였다. 그러나 그건 내가 바꿀 수 있는 일이 아니었다. 내가 바꿀 수 있는 것은 내 선택뿐이었다. 집에 돌아와 작은 반려견의 목줄을 들었다. 가볍게 흔들자 종소리가 맑게 울렸다. 우린 골목을 걸었다. 비가 그친 뒤의 길은 흙냄새가 짙었고 잎사귀마다 작은 물방울이 매달려 있었다. 나는 마음속에서 오래된 문 하나를 밀어 닫았다. 문은 삐걱거렸지만 닫혔다. 닫힌 문 뒤에 남겨둔 것들을 떠올리다가 앞쪽에 나란히 놓인 것들을 보았다. 저녁을 먹고 컵을 씻고 세탁기를 돌리고 잠들기 전에 등을 토닥여줄 일. 아주 작은 일들로 짜여 있으나 그 작은 일들이 내일을 떠받치는 힘이라는 걸. 미안해. 내가 잘 몰랐어. 아니, 알고도 버텼는지 모르겠어. 나는 내가 몰랐다고 믿을게. 모르는 건 죄가 아니니까. 하지만 이제 아는 사람으로 살아줘. 그는 천천히 고개를 끄덕였다. 고개를 끄덕이는데도 배우는 시간이 필요하다는 걸 나는 이제야 조금 알 것 같았다. 그가 내 손을 잡았다가 다시 놓았다. 잡는 일보다 놓는 일이 더 조심스럽게 느껴졌다. 서투름이 나쁜 건 아니었다. 다만 같은 자리에 계속 서 있는 서투름만이 문제였다. 우리는 변화의 방법을 조금씩 적어 나갔다. 연락을 주고받는 시간,
멈춰도 되는 일, 나눠서 해야 하는 일. 서로의 기대와 서로의 한계를 문장으로 만들었다. 종이 위 글씨는 구불거렸고 한두 줄은 다시 그어졌다. 하지만 이전과 달랐다. 이제 우리의 문장은 누군가의 눈치에 들이받쳐 꺼지지 않았다. 우리가 우리에게 하는 말이 가장 먼저였기 때문이다. 그래도 어떤 밤들은 흔들렸다. 버릇처럼 따라오는 그림자들은 애써 잊으려 하면 더 선명해졌다. 몸은 젖고 마음은 고냈고 갑자기 눈물이 나기도 했다. 나는 그런 밤에 나 자신을 설득하는 문장을 준비해 두었다. 이 선택은 도망이 아니라 귀환이라는 문장. 누구 탓으로 장부를 쓰지 않고 내 삶의 균형표를 다시 만든다는 문장. 작은 반려견의 체온만으로도 살아낼 이유는 충분하다는 문장. 문장들을 속으로 천천히 읽었다. 쉼표마다 쉬고 마침표마다 크게 숨을 들이마셨다. 며칠 뒤 우리는 다시 그 집을 찾았다. 이번엔 머물지 않았다. 갈 때와 올 때의 시간을 우리 스스로 정했다. 아주 단순한 변화였지만 그 단순함이 놀라운 결과를 낳았다. 눈치가 줄어들자 대화가 생겼다. 의무가 줄어들자 배려가 들어왔다. 상차림이 간소해지자 웃음이 조금 늘어났다. 모든 것이 갑자기 좋아진 건 아니었다. 그러나 적어도 같은 자리에 선 채로 서로를 바라볼 수는 있게 되었다. 다음엔 내가 편한 때를 먼저 말해. 그렇게 할게요. 그리고 저도 예의는 지킬게요. 서로가 서로에게 선을 지키면 좋겠어요. 선은 벽이 아니었다. 서로를 나누기 위한 것이 아니라 서로에게 다가가는 길을 명확히 하기 위한 표시 같았다. 그 표시가 있기 전엔 서툴게 부딪히는 일만 많았으니 조금 늦었을 뿐 꼭 필요한 과정이었다. 불편했던 호칭들을 정리했고 덜어내야 하는 집안일들이 있었다면 그 자리엔 함께할 수 있는 다른 일을 놓았다. 누군가의 평가가 아니라 서로의 약속이 기준이 되었다. 작은 반려견은 그 와중에도 변함없이 꼬리를 흔들었다. 모든 변화가 크고 무거운 건 아니다. 어쩌면 가장 큰 변화는 가장 잔잔한 자세에서 시작되는지도 몰랐다. 혹시 우리가 끝내야 한다고 생각하면 말해줘. 나는 네가 어디에 있든 네가 너 자신이었으면 좋겠어. 끝내기 위해 버티는 게 아니라 살아내기 위해 바꾸고 싶어. 그게 우리에게도 마지막 예일 거야. 그의 말은 이전보다 단단했고 나의 말은 이전보다 덜 흔들렸다. 우리는 서로에게 해줄 수 있는 말을 조금 더 배웠다. 잘 지내자 대신 잘 지키자 라고. 그날 밤 나는 작은 등 하나만 켜두고 오랫동안 앉아 있었다. 새로 산 노트의 첫 장에 한 줄을 적었다. 오늘 나는 내 편이 되었다. 그 문장을 적고 나니 그동안의 문장들이 뒤늦게 몰려왔다. 사랑한다, 미안하다, 고맙다, 괜찮다. 나는 그 단어들의 순서를 바꿔가며 한동안 가만히 있었다. 이제는 어떤 단어를 먼저 말해도 나를 잃지 않을 수 있을 것 같았다. 작은 반려견이 내 발등에 턱을 올렸다. 그 무게는 가볍고 의미는 무거웠다. 살아있는 것들이 서로의 체온을 확인하는 방식. 나는 그 방식의 신뢰를 믿었다. 아주 많은 것들이 여전히 완벽하지 않다. 그러나 완벽하지 않음이 곧 실패는 아니다. 우리는 실패와 실패 사이의 좁은 다리를 건너며 때로 넘어지고 때로 서로를 부축하며 앞으로 갔다. 전화의 횟수는 줄었고 목소리의 톤은 놓였다. 식탁의 말은 덜 날카로워졌고 차 마시는 시간은 조금 길어졌다. 우리는 서로의 마음이 편안해지는 방향으로 작은 조정을 반복했다. 그 과정에서 어쩌면 이별보다 더 큰 일을 하고 있는지도 몰랐다. 끝내는 것보다 나아가는 것이 더 어려울 때가 많으니까. 한 계절이 바뀌었다.
창밖의 나무는 다른 색을 입었고 바람의 냄새가 미세하게 달라졌다. 우리는 이사도 하지 않았고 직장도 바꾸지 않았지만 삶의 배치는 조금 달라졌다. 서랍엔 서로의 물건이 여전히 섞여 있지만 그 섞임이 서로의 경계를 무너뜨리는 것이 아니라 서로의 취향을 존중하는 방식이 되었다. 냉장고엔 두 사람의 간식이 반반으로 들어있지만 그 반이 늘 정확히 반일 필요는 없어졌다. 많이 먹은 쪽이 다음번을 준비하는 단순한 규칙이 생겼을 뿐. 나는 여전히 가끔 두려워진다. 다시 어떤 말들이 날카롭게 돌아올지, 어떤 침묵이 나를 밀어낼지. 그러나 이제는 알고 있다. 그때 나는 말할 수 있고 듣고 싶지 않은 말의 문을 조용히 닫을 수 있으며 필요하면 자리를 일어날 수 있다는 것을, 나의 자리는 내가 만든다는 것을. 작은 반려견과 눈을 맞췄다. 그의 눈동자엔 내 모습이 작게 비쳤다. 나는 그에게 천천히 말하듯 속삭였다. 괜찮아. 오늘도 우리는 우리의 속도로 걸으면 돼. 그 말은 그에게보다 나에게 하는 말이었을 것이다. 나는 발목을 한번 돌리고 깊게 숨을 들이켰다. 공기가 폐 안쪽까지 들어와 앉는 느낌이 들었다. 우리는 끝내지 않고 고쳐 쓰고 있었다. 같은 문단을 다시 읽고 필요 없는 문장은 덜어내고 중요한 문장엔 밑줄을 그었다. 사랑이라는 긴 글에서 내가 가장 사랑하는 문장은 결국 하나뿐이었다. 너도 너의 사람이고 나도 나의 사람이라는 문장. 그 문장을 잃지 않으면 나머지는 시간이 천천히 다듬어 줄 거라 믿었다. 밤이 내렸다. 집안의 불을 하나씩 끄고 마지막으로 스탠드를 껐다. 어둠 속에서도 길을 잃지 않을 만큼의 그림자만 남겨두었다. 침대에 누워 눈을 감기 전 나는 마음속으로 오래된 문을 한 번 더 확인했다. 잘 닫혀 있었고 그 앞에 작은 화분 하나를 두었다. 새로 심은 문장 같은 화분. 내일이면 잎사귀가 조금 더 켜질 것이다. 그리고 조용히, 아주 조용히 속삭였다. 살아가자. 내 편으로. 같이 살아가자. 서로의 편으로. 그의 대답은 낮았고 따뜻했다. 창밖에서 바람이 한번 스쳤다. 작은 반려견이 한번 몸을 말고 숨을 고르더니 곧 고른 숨결로 방 안을 채웠다. 우리는 그 숨결 사이에 누워 같은 방향으로 숨을 쉬었다. 그리고 아직 오지 않은 많은 하루들을 차분히 맞을 준비를 했다. 오늘의 끝은 어제와 달랐다. 오늘의 끝은 내 쪽으로 조금 더 기울어 있었다. 그 기울기가 내일을 견디게 할 거라 믿으면서 나는 천천히 눈을 감았다.